ఏ ఏ ప్రాంతాల మీద ఇంపాక్ట్ ఉంది, ఎక్కడైనా నష్టం జరిగిందా, అధికారులు ఏమంటున్నారు? ఎస్ నందు, భూకంపనం ఏదైతే ఉందో తెలంగాణలో ప్రధానంగా మంచిర్యాల జిల్లాలో ఈ అంశం ఇప్పుడు భయాందోళనకు గురి చేస్తుంది. దాదాపుగా మంచిర్యాల నుంచి 35 కిలోమీటర్ల దూరంలో ఈ ఆ, ఆ, భూకంపనం కలిగిన పరిస్థితి. అయితే ప్రధానంగా ఈ కంపనంలో ఎంత వరకు నష్టం జరిగింది ఏంటి అనేది ఇంకా ఒక క్లారిటీ రాలేదు. కానీ ఒకటైతే ప్రజలు భయాందోళనకు గురయ్యారు. ఒక్కసారిగా కంపించడంతో భయభ్రాంతులకు గురైన పరిస్థితి. ఇంట్లో ఉన్న ఫ్యాన్లతో పాటు టీవీలతో పాటు ఇంట్లో ముఖ్యంగా వంట గదిలో ఉన్న కొన్ని